রাখো গা। বলুন মার দুধ শিশু যে লালন, যে মনে নিগলে দুধ নাহি জানে মায়, সে মতে মুমিনে জানে নিবা ফরিস্তায়। নবী বলুন কেরামিন কাতিবাসন সাথে, আল্লাহ বলুন বিদায় হইবা জানে নিকালিতে। নবী বলুন আমল নামা কি করিবা, নবী বলুন আমল নামা কি করিবা তাতে, আল্লাহ বলুন করা যাইব রুজি কিয়ামতে। নানাইন্তে পড়াইতারা, তারা পড়াইতারা, আমিও ওলা আপনার মাঝে বই দিই। ওলা বই আমি অক্ষর দেখি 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 আমি কি করি, আল্লাহ, আল্লাহ তো শুকর গুজার। বুঝছেন? আচ্ছা, তে আগে আগে ইটা কিলা পড়িতা মানষে? অউ যেন ফুত্তি যেটা, ইটা কিলা পড়িতা? ইটা তো ওলা পড়িতা। ওলা পড়িতা। আসলে মানে কিলা আসলে ওয়াজর লাখান আসলে না এক না, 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 এই যে, এই যে, এই যে। ওলা। এই যে। আর কেমন মানষে পড়িতা ইটা বই? কেমন মানষে ইটা ফুত্তি পড়িতা? ইটারে বা যে দিনদারি আছে, হ্যাঁ। যার মাঝে দিনদারি আছে, হে তোমার আক্রোশ হইয়া উঠবো কিন্তু। মিনতি যারা করে, কত বালে কি বই আমি ফুতি বাড়ি যায়, অদম 90,000 বাদ সিত হইল রসুলুল্লাহ। মাশাআল্লাহ। দোয়া করিও রে বেটা। এটা আপনার রিলিজিয়াস বুক, এটা যেন আমরা কই হালাতুন নবী, এটা মানে প্রফেট মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সময় স্টোরি বিষয়ে রিলেটেড লইয়া এটা বুকস বানানি হইছে, নাম হালাতুন নবী। তো এর বিষয়ে আরো আসলো, বেজান আসলো তান গেছে, এটা এখন নাই। আর একটাও রইছে, আর আগে এটা উলিয়ে উলিয়ে খাই ফেলাই দিছে। উলিয়ে তারা উলিয়ে। খাওয়া দাও না। হ্যাঁ। না, না, স্যার। চার পাঁচজন বুঝা না নি। হ্যাঁ। এর মাঝে আমি ও এতু থাকি এটা, এতু থাকি আমি কই। বুদ্ধি বলে বলে। মানুষ ও পথে আগুয়া। ফুত্তি পড়িতা। বুঝছো নি? হ্যাঁ। আচ্ছা। তে তাইন আপনি যেখান যে বই এখান আপনার, এখান থেকে আনছেন? এখান আমি জানি না, কইতাম না। না, কইলা, কইলা। না, না, না। হ্যাঁ? না। দূর থেকে আইছেন, কইলা। না, কইতা, কইলা না। আচ্ছা, এখান বাংলাদেশ থেকে আইছেন? সিলেট থেকে আইছেন, সিলেট থেকে? না, ও তো